މި ވިދާޅުވަނީ، މާތް ﷲ އަށްޓަކާ މީހަކާ ގުޅުން ކަނޑާލުމަކީ، ގުޅުން ކަނޑާލުމޭ ބުނެވޭ ބަހުގެ މާނައަކީ ކޮބާތޯ؟ އެއް މުސްލިމަކަށް އަނެއް މުސްލިމަކާ ގުޅުން އެގޮތަށް ކަނޑާލެވޭނެތޯ؟ ﷲ އަށްޓަކާ ގުޅުން ކަނޑާލުމޭ ބަހުގެ މާނަޔަކީ މިސާލަކަށް މި ﷲ ތަބާރަކަ ވަތަޢާލާގެ ރުހިވޮޑިގަތުން ހޯދުމަށްޓަކާ އެމީހަކާ ވާހަކަ ނުދައްކާ، މި ބައްދަލުވެސް ނުކޮށް ހުންނަ ހުރުން އޭގެ މާނަޔަކީ. އެހެންމަ މި އާންމު ގޮތެއްގަ މުސްލިމު އެއް މުސްލިމަކު އަނެއް މުސްލިމަކާ ވާހަކަ ނުދައްކާ ނުހުރެވޭނެ ތިން ދުވަހަށްވުރެ ގިނަ ވަންދެން. އެހެންމަ އާންމު އުސޫލަކުން މައްސަލައެއް ޖެހިގެން، ކަމެއް ދިމާވެގެން، ހިތްހަމަ ނުޖެހިގެން ވެސް ތިން ދުވަހަށްވުރެ ދިގު މުއްދަތަކަށް ނުހުރެވޭނެ. އެހެންމަ ތިން ދުވަސް އެއީ އެކަން ހައްލުކުރަން ލިބޭ މުއްދަތު. އެހެންމަ އެ މުއްދަތުގެ ތެރޭގަ އެކަން ހައްލުކޮށް ނިންމަންޖެހޭ. އެހެންނަމަވެސް، ޝަރުޢީ ގޮތުން ވަކި ކަމެއް، ޚާއްޞަ ކަމެއް ދިމާވެއްޖެއްޔާ، މި އެމީހަކާ ގުޅުން ކަނޑާލަން ޖެހޭ ކަހަލަ ވަރަށް ބޮޑު ކަމެއް ދިމާވެއްޖެއްޔާ، އެމީހާ ގުޅުން ކަނޑާލުމަކީ އެއީ މި އެ ހާލަތުގަ ކުރަން ޖެހިއްޖެ ކޮންމެހެން ކުރެވިދާނެ ކަމެއް. މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަޔާތްޕުޅުގަ މިސާލަކަށް ތަބޫކު ހަނގުރާމައިގަ ފަހަށް ޖެހިވަޑައިގެން، މާނައަކީ ހަނގުރާމައިގަ ބައިވެރިވަޑައި ނުގެންނެވުނު ތިން ޞަޙާބީ ބޭފުޅަކާ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ގުޅުން ކަނޑުއްވާލެއްވި. ދެން އެބޭފުޅުންނަށް ﷲ ތަބާރަކަ ވަތަޢާލާ ފުއްސަވާ އެކަންކަން ބަޔާން ކުރައްވަމުން ދެން ފަހުން މާފް ލިބިގެން ދިޔައިމަ އެބޭފުޅުން އަނެއްކާވެސް ގުޅުން ގާއިމް ކުރެއްވި. އެ މުއްދަތުގެ ތެރޭގަ އެބޭފުޅުންނަށް ވާހަކަފުޅުވެސް ނުދައްކަވާ، ސަލާމަށް ޖަވާބުވެސް ނުދެއްވާ. އެކަހަލަ ޚާއްޞަ ހާލަތްތަކެއް ހުރެދާނެ. އެހެންނަމަވެސް އާންމު އުސޫލަކުން މި މުސްލިމުންނާ ގުޅުން ކަނޑާލާ ސަލާމަށް ޖަވާބު ނުދީ ވާހަކަ ނުދައްކާ އެހެން ނުއެއް ހުރެވޭނެ. ޝޭޚް، މީ އަޅުގަނޑު ހަމަ މި އެގޮތަށް އަޅުގަނޑު އެ ސުވާލު އައިމަ ހަމަ ހިތަށް އަރަނީ މި ބައެއް ބޭފުޅުން އެކަހަލަ ޝަކުވާތަކެއް އަޅުގަނޑު މުޖުތަމަޢުގަ ކުރޭ. ބައެއް މީހުން މިހާރު ސަލާން ގޮވީމަ ޖަވާބެއް ތިމަންނަ ރައްދަކު ނާދޭ. ވަނީ ކިހިނެއްކަމެއް ތިމަންނައަކަށް ނޭނގެ. ކިހިނެއްބާ މި ހައްލު ކުރާނެ މިކަންތައް ކިހިނެއްބާ؟ އެބޭފުޅުން، ބައެއް ބޭފުޅުން ވަރަށް ސުވާލު އުފެދޭ. މި ހަމަ މުސްލިމުން ނޫންތޯއޭ މި އެއްބަޔަކު އަނެއްބަޔަކީ؟ އެއްވެސް ސަބަބަކާ ނުލާ ހަމަ ތިމަންނަ މިސާލަކަށް ސަލާން ގޮވީމަ ޖަވާބު ނުދީ ހަމަ ހުރެވޭނެބާއޭ؟ އެހެންވެ އަޅު މިދެންނެވި އާންމު އުސޫލަކުންނެއް ނުތިބޭނެ. ދެން މިހާރު މި ދުނިޔޭގަ އުޅޭ ބައެއްކަހަލަ ފިކުރުތަކާ ވިސްނުންތަކުގެ ތެރެއިން ބައެއް މީހުން މިސާލަކަށް ހަމަ މި އެއީ ވަކިން ހާއްސަ ގޮތެއްގެ އެމީހުންނަކީ ހަމައެކަނި ހައްގު ގޮތުގަ ތިބި މީހުންނަކީ، އެމީހުންނަކީ ސަލަފުއް ޞާލިޙުންގެ މަންހަޖަށް ހަމައެކަނި ތިބި މީހުންނަކީ، އެހެން ހުރިހާ އެންމެންނަކީ ބިދުޢަވެރިން ކަމަށް، އެހެން ހުރިހާ އެންމެންނަކީ މި ފާސިގުން ކަމަށް، ފާޖިރުން ކަމަށް، އިނގޭތޯ؟ މިހެން ގޮސް ތަފާތު ނަންތަކުން ދީގެން އެ ގުޅުން ކަނޑާލާ އިސްލާމީ އުއްމަތުގެ ތެރޭގަ ބައިބައިވުން އުފެދޭ ގޮތަށް ބައެއް ވިސްނުންތައް ދުނިޔޭގައި އެބަ އެނބުރެމުންދޭ. އެކަހަލަ ވިސްނުންތަކުގެ ތެރެއިން އެމީހުންގެ ޖަމާޢަތަށް ނިސްބަތް ނުވަންޏާ، ނުވަތަ އެމީހުންގެ ތެރޭގަ ނޫޅެންޏާ، ނުވަތަ އެމީހުންގެ ވާހަކަތައް އަޑު ނާހާ މީހަކީ، އެއީ މި ސަލާމް ވެސް ޖަވާބު ވެސް ނުދީ މުޅިން މި އެމީހަކާ ދުރުވެގަނެގެން ބޮއިކޮޓް ކޮށްފަ ހުންނަ މީހަކަށް އެބަ ހަދާ. އެއީ ޝަރުޢީ ގޮތުން ހުއްދަ ކަމެއް ނޫން. އެއީ މިދެންނެވި ކަހަލަ ގުޅުން ކަނޑާލެވޭނެ ސަބަބެއް ނޫން. ނަމާދުން މި ފައިބަނީ އެއް ޖަމާޢަތެއްގަ އެއް އިމާމެއްގެ ފަހަތުގަ ކޮށްގެން. އިނގޭތޯ؟ މުޖުތަމަޢުގަ ހަމަ ނަމާދު ކޮށްގެން ފަރުޟު ފަސް ނަމާދު ކުރާ މީހުން ސަލާމް ގޮވާލީމަކަށް އޭނައަކަށް ސަލާމަކަށް ޖަވާބެއް ނުވެސް ފެންނަ ކަމަށް ހަދާ އެނބުރިގެން ދަނީ. އެހެންވެ އެއީ އަސްލު އަނެއްހެން ބަލާއިރު މިސާލަކަށް ތިމާ ނިސްބަތްވާ ޖަމާޢަތަށް އޭނަ ނިސްބަތް ނުވާތީ ނުވަތަ އޭނާ އުޅޭ ގޮތަށް އެހެން މީހުން ނޫޅޭތީ އެހެންނެއް ނުއެއް ހެދޭނެ. އެއަށްވުރެން ޝަހާދަތުގެ ދެ ކަލިމާގެ ވަރުގަދަކަން މާ ބޮޑުވާނެ. ތައުޙީދުގެ ކަލިމައިން އަޅުގަނޑުމެންގެ ހިތްތައް އަސްލު ހަގީގަތުގަ ގުޅިފަ މި އޮތީ. އެހެންމަ މި ޝަހާދަތުގެ ދެ ކަލިމަ ކިޔައިގެން ތިބޭ މީހުން އެއްބަޔަކު އަނެއްބަޔަކަށް ސަލާމް ކުރީމަ ޖަވާބު ދިނުމާ، މި ދެން މި ހިތްހަމަ ނުޖެހުމެއް ނުތަނަވަސްކަމެއް ބައެއް ކަހަލަ ކަންކަމަށް ހުރެދާނެ. އެކަމަކު، އުއްމަތަށްޓަކާ އުއްމަތުގެ މީހަކަށް ވާތީ ސަލާމަށް ޖަވާބު ދިނުމާ ވާހަކަ ދެއްކުމާ އެކަންކަން އޮންނަންޖެހޭ.